సుబ్బని జనాలు దూర కూడా ఖాళీగా ఉండదు చూపించేది నీకు మరుగులు దాంట్లో ఓకే చెప్పండి బాయ్. ప్రభుత్వ ఆదేశాల మేరకు కరోనా వైరస్ కారణాల వల్ల షట్ డౌన్ చేయమన్నారు. ఆ కారణంగా భద్రతా దృష్ట్యా ప్రజల ఆరోగ్య దృష్ట్యా మా ఆసుపత్రికి రాకపోకలు ఎక్కువగా ఉండే దానివలన ఈ రాపిడి ఆపడానికి మా ఆసుపత్రి యాజమాన్యం నిర్ణయించి ఆసుపత్రిని షట్ డౌన్ చేస్తున్నాము. ప్రభుత్వ ఆదేశాల మేరకు 14వ తారీఖు వరకు ఇది ఇలాగే జరుగుతుంది. రోగులందరూ సహకరించి మాతో సహకరించవలసిందిగా కోరుతున్నాము. చాలా తమిళ్ ఆర్ ఇంగ్లీష్? తమిళ్ ఇంగ్లీష్ ఏదో ఒకటి అట్లా. Due to coronavirus shutdown, as per the government advices, we are closing our hospital in the sake of the people's health care and safety measures to avoid to continue the virus infections. To break down it, we are closing our hospital still April 14th as per the government instructions. Please, all the patients belongs to our treatment are requested to cooperate with us, and we will continue the treatment after government relaxations. Okay. All spread. They have social distance.